헬로 월드를 출력하는 코드를 작성하는 타자게임입니다. 앱 상단부에는 남은 목숨과 시간, 완성도를 표시합니다. 앱 중간부는 게임 화면과 타겟 코드와 내 입력이 같으면 해당 코드를 표시하는 부분이 있습니다. 앱 하단부에는 현재 키보드 입력을 표시합니다. 플레이 버튼을 누르면 게임이 시작됩니다. 타겟 텍스트가 가장 바닥까지 이동하게 되면 목숨 하나가 사라집니다. 목숨이 모두 사라지거나 타임 오버가 되면 게임이 끝납니다. 시간 내에 코드를 모두 완성하면 헬로 월드를 출력합니다.